일본 여자들이 되게 무섭대요. 日本女性はとっても怖いですって。 왜 무서운가 하면 なぜ怖いかというと、 정말 몇십 년을 잘해주다가 何十年この間よくしてあげながら 때가 왔다 싶으면 時が来たと思ったら 한 번에 돌아서 버린다는 거예요. 一度にも背を受けてしまう。 그런 일이 너무너무 많았어요. 알잖아요, 여러분들. そんな事件がとてもたくさんありました。ご存知じゃないですか、皆さん。 그래가지고 정말 탁 뒤통수 맞은 남편들이 너무너무 많아요. だから後ろ頭を叩かれた夫たちがあまりにも多いんですよ。 평소에는 그렇게 구박하고 もう常日頃はどれほどまで 과시하고 멸시해도 蔑視していじめていても 그냥 다 잘못했다고 그러고 참고 있거든요, 여러분. 申し訳ありませんでしたというふうにずっと我慢し続けています。 그러다 이제 남편이 퇴직하고 でもご主人が退職したら 퇴직금이 부인 손에 딱 들어오는 순간 退職金がその妻の手に入ったとの 부인이 한마디를 해요, 남편한테. 妻は夫に一言言います。 사요나라. 히로 웃을 일이 아니라니까. 이거笑い事じゃないんだよ。 아니 왜 그런 얘기가 그렇게 많이 전해졌을까요, 여러분? 한국에는 韓国においてはなぜそのような日本の話がたくさん伝わってくるんでしょうね。 그렇게 전해졌어요. 그래서 そのように伝えられて 일본 여자들 굉장히 무섭다. それで日本の女というととても怖い。 정말 무섭다. 그게 무섭잖아요, 여러분. 怖いじゃないですか。 한국 여자들은 韓国の女たちは 더러운 게 정이라고. 腐れ縁と言って 남자가 젊었을 때 바람 피워가지고 다른 여자 얻고 若い時夫が浮気をして他のところに女を作って 그리고 못된 짓 하다가 悪いことばかりをして 돈 떨어지면 그 여자들은 젊은 여자들은 도망가거든요. 두 번째 부인들은. お金がなくなったらその男から若い女たちはみんな逃げてきますよ。 그러면 이제 남자가 돈도 없고 여자도 없으니까 아프고 男はお金もなくなり若い女にも逃げられて体も悪くなる。 그러니까 어디 갈 데가 없으니까 다시 본부인한테 돌아가요. 무슨 낯짝으로 가는지 몰라도. 行く場所がないからまた本妻のところに戻ってくるんです。どういう面をされているか。 이게 여러분 특정한 일이 아니라 진짜 한국 사회에서 너무나 흔히 볼 수 있는 일이에요. 特別なことではなくて韓国の社会では本当によくあることなんです。 제 주위에도 너무너무나 많았어. 우리 친척들 중에도 그렇게 그런 스토리가. 私の周囲にも友達の奥さんにもそういうことがとてもたくさんありました。 젊었을 때 혈기왕성하고 그냥 돈 좀 만지면 若い時元気盛んでお金もたくさんあれば 전부 나와서 바람 피고 みんな出て行っては 둘째 부인 얻고 第二の妻を得て 심지어 거기에 애까지 낳고 甚だしくはそこに子供まで作ってくる。 그러다가 이제 직장 끊기고 돈 떨어지고 아프면 もう会社を辞めないといけなくなってお金がなくなって 두 번째 부인은 그런 거 바로 그냥 다 내쳐버리거든요. 第二の妻というのはすぐそんな男を見捨ててしまいます。 그러면 남자가 갈 데가 없잖아요, 여러분. そしたら男は行く場所がなくなるでしょう。 그럼 무슨 낯짝으로 그러는지 몰라도 염치 없이 본부인한테로 가요. どの面をされているかわかりませんけれど間違いなく本妻のところに帰っていくんです。 그런데 한국 여자들이 참 멍청한 게 그걸 또 받아준다, 여러분. 그런 남편을. 韓国の女の愚かなところはそういった男がまた必ず受け入れてあげるんですよ。 이게 왜 그러냐면 なぜそうかというと 어떤 사회적인 그런 것 때문에, 사회적인 어떤 통념 때문에, 관습 때문에 社会的な通念のために 몇 사람이 그러니까 따라하는 건 것 같아요, 여러분. 何人かそのようにしているので他の女性もついていって 그게 뭔가 미덕인 줄 알고. それが美徳だと思って 근데 그게 뭐가 미덕이에요, 여러분? 아니죠. そのどこが美徳だというんでしょう。 젊었을 때는 그냥 지 하고 싶은 짓 다 하고 若い時その男はしたいことを全部して 아프니까 이제 본부인한테 찾아와가지고 体が悪くなったら本妻のところに戻ってくる。 그걸 또 그 본부인은 그걸 받아줘요. それを本妻はまた受け入れてあげるんです。 그리고 또 치료도 해주고 병간호도 해주고 그런다, 여러분. そして治療もしてあげて具合を見てあげる世話をしてあげる。 물론 자식들은 싫어도 子供たちは嫌だとしても 엄마가 또 그러니까 お母さんがそうしているんだから 그냥 뭐 할 수 없이 그냥 그걸 그냥 수긍하는 거죠. 仕方なくお母さんに従って従順でいるんですよ。 최근에 얼마 전에 우리 한국 그
제자의 그 온 가족이 다 우리 제자예요. 촛불의 제자인데 ある韓国の童話、その童話の家族は全部このキャンドルライトの私の弟子なんですが、 그 아버지 되시는 분이 その父親にあたる方が 또 그런 분이에요. またそんな方なんです。 공무원에서 돈 잘 벌고 잘 나가니까 この公務員でお金がたくさんある。 다른 여자 얻어가지고 살아가지고 他の女を作ってその女と住んでいる。 그렇게 하고서 집에 돌아오지도 않다가 そのように生活をしているので家にも戻ってこなかった。 결국 아프니까 でも結局体が悪くなって 돈 떨어지고 아프니까 두 번째 부인한테 쫓겨나가지고 お金もなくなり体も悪くなってその若い女から追い出されて 돌아왔어요 집으로. 家に戻ってきました。 근데 몸이 안 좋으니까 体が悪いんです。 그걸 또 다 본부인이 수발을 들어줘야 돼. 盆栽が全部そこにこの神経を使って直してあげるわけです。 그래서 어떻게 하면 좋겠냐고 그러더라고 저한테. 私にどうしたらいいでしょうかと言ってきたんですよ。 저야 물론 당연히 이런 소리를 했죠. 私は当然このようなことを言いました。 갖다 버려라. もう言って捨ててしまいなさい。 갖다 버려라. 捨てろ。 전혀 거기에 대해서 도덕적인 그런 책임감을 느끼지 마라. そこに道徳的な責任感を決して感じる必要はない。 그거는 정말 그건 도덕적인 책임감이 아니다. 그럴 이유가 없다. そのような道徳的な責任感を持つ必要がない。 길거리에서 얼어 죽든 道端で 밥 못 먹어서 굶어 죽든 凍え死のうが飢え死にしようが、 그가 선택한 여정에 대해서 その選択した露呈に対して 그 스스로가 깨닫는 바가 있어야지. 自らで悟るまずは気づくことがないといけない。 그걸 뭘 이제 와서 무슨 사랑이다, 뭐 희생이다, 봉사 이런 얘기를 하면 안 된다. それが今になって愛だ、犠牲だ、無視だなんていう言葉を使う必要は使ってはいけないんだ。 여러분 실제로 그렇고요. 皆さん実際そうなんですよ。 여러분 절대로 皆さん絶対 그런 일이 있어서야 안 되겠지만 そんなことがあってはいけないでしょうか。 그 남자가 그런 식으로 그 남편이 그런다고 하면은 夫が男がそんなふうな 절대 받아주면 안 됩니다. 絶対に受け入れてはいけません。 절대 받아주지 마세요. 절대 안 됩니다. 그거는. 絶対いけません。 저번에는 그래서 그 돌보느라고 그 아버지를 돌보느라고 그 식구 중에 한 명이 투어를 못 와야 된다는 거예요. それで体の悪くなったそのお父さんの世話をしないといけないからということでその家族の中の一人がツアーに来ることができなかった。 그래서 제가 막 노발대발 화를 냈어요. それで私が怒りました。 차라리 그러면 제일 싼 간병인을 구해라. だからそうだったら一番安い看病する人を雇いなさい。 돈이 많이 드는 간병인은 돈이 아깝다. お金を高く支払わないといけない看病をする人にはお金がもったいないから安い人に雇いなさい。 죽은지 살았는지 확인만 해주는 간병인들 있지 않느냐. 生きてるか死んでるか確認だけする看病をする。 그런 간병인 두고. 그래서 내가 강제로 오게 했어요, 여러분. それで私は強制的にその人までもツアーに来させました。 여러분 제가 옳죠? 皆さん、私が正しかったでしょう。 명신님, 両親さん、 제가 옳죠? 私が正しいでしょう。 예. 평사님도 마찬가지시죠? 今日さん、同意されるでしょう。 예. 이 사람은 자기 자신의 그 삶에 대해서 책임을 질 줄 알아야 돼요, 여러분. 人は自分の人生に対して責任を持つということを知らなければいけません。 자기 한 것에 대해서 자기가 다 그것을 자기가 벌린 일에 대한 그 책임과 의무를 다해야 돼요, 여러분. 自分がしたことに対して、自分が行ったことに対して責任を持っていかないといけないということです。 그리고 또 그걸 옆에서 진정한 친구라고 하면은 横にいる本当の友達だとするならば、言うならば、 그걸 옆에서 그 방해하지 말고 横でそれを妨害せず、 그걸 대신해주지 말고 それを代わってしてあげることなく、 그 사람이 저지른 것에 대한 その人がしてしまったこと 그 に対して 과보를 받게 놔둬야 돼요, 여러분. その過去を償い、その過去をそのまま受けるようにしないといけない。 물론 그게 조언은 하지만 받아들여라. 네가 이것을 네가 했으니 이걸 받아들여라. もちろん助言はしてあげますけれども、お前はそれだけのことをして 그게 진정한 친구예요. というふうに言ってあげること 어떤 내가 이걸 대신 해줄게. 私が
僕は代わりにしてあげる 두 번 다시 이러지 말아라. 二度とこんなことをするんじゃないよ 천만의 말씀이에요, 여러분. いえそれはとんでもないことです 대신해 준다고 그 사람이 변하진 않아요. 代わってやってあげる方からといってその人は変わりはしません 거기에 대한 응보를 처절하게 받아도 そのことに対する因果応報を徹底して自分がのみで受けたとしても 또 같은 짓을 되풀이해요, ま 여러분. た同じことを繰り返します 그걸 몇 번을 해야 それを何回もしてから 겨우 변해요, 여러분. どうにかこうにか学ぶのです 그러니까 일반적인 사람들의 얘기예요. それは一般的な人においての話です 그러니까 이거를 극복할 수 있는 길은 자각밖에 없어요, 여러분. だからこれを克服するその方法は自覚しかありません 하지만 자각을 안다는 것이 얼마나 힘들고 でも自覚を分かるということはどれほど大変で 자각을 행한다는 것 여러분 해봤잖아요. 굉장히 힘들죠. 아무것도 아닌데 自覚を行っていくということは本当に大変でしょう皆さんしてみたじゃないですか実は何でもないことなんですが 정말 내가 내 생각인데 私の考えなのに 내가 만든 생각인데 私が作った考えなのに 얼마나 다른 생각을 만드는 게 힘들어요, 여러분. どれほど他の考えを作っていくということが難しいでしょうか 사실 어려울 것도 없는데 実は難しいことなど何もないのに 왜 이렇게 힘이 들까요, 여러분? なぜこのように大変なんでしょうか 하지만 여러분이 그 생각의 주인으로서 살지 않으면 でも皆さんは考えの主人として生きなければ 계속해서 생각의 노예로 끌려다니게 돼 있어요, 여러분. ずっと続けて考えの奴隷として引きずられていくことになっています 우리의 생각이라는 것은 천재적이거든요, 여러분. 私たちの考えというものは天才的です 생각을 이길 수가 없어요, 여러분. 考えに勝つことはできません 아주 교묘하게 생각을 만들어내서 とても巧妙に考えを作り出して 나를 설득을 시켜서 私を説得させて 지배하려고 할 거란 말이에요, 여러분. 支配していこうとするんです 그렇게 하기 위해서는 そのためには 생각하고 싸우려고 하지 말고 考えと戦うのではなく 그 생각의 정체를 살펴봐야 돼요, 여러분. 考えの正体をよく見てみないといけません 그러니까 이 생각이 잘못된 것이다, この考えは間違ったことだ 잘된 것이다, これは正しい考え 이렇게 그런 것으로 따지지 말고 そんなことを問い詰めるのではなくて 어떤 개념으로 따지지 말고 ある概念で突き詰めるのではなくて 이 생각은 누가 만들었는가? この考えは誰が作ったんだ 그냥 이것은 생각일 뿐이다. これはただの考えに過ぎない 이 감정은 누구의 것인가? この感情は誰のものだ 누가 만들었는가? 誰が作ったものなんだ 그것을 아주 냉철하게 여러분이 보는 거야. それを冷徹に見るんです 내가 주인 아닌가? 私が主人じゃないか 그럼 내가 주인으로서 じゃあ私が主人として 전혀 생각에 영향을 받지 말아보자. 全く考えからの影響を受けずにいてみようこ 이것이 옳다, 그르다, れは正しい間違ってない 맞다, 틀리다 これは合ってる合ってない 이런 것조차도 これそういうこと自体も 이건 내가 만든 생각에 불과한 것이니 これは私が作った考えに過ぎないことだから 한번 내 생각에 대해서 초연하게 지켜보자. 一度私が作った考えに対して静かに眺めていってみよう 생각과 나를 분리시켜서 考えと私を分離させて 생각이 어떻게 행동하든 생각이 어떤 생각을 하든 그냥 지켜만 보자. 考えがどのような考えをして行動していくのかそれを放っておいて、見守っていってみよう 이런 식으로 자기의 생각과 나를 분리시키는 연습을 하다 보면은 このように私と考えを分離する練習をしていってみたらは 분명히 생각과 나는 다르다라는 것을 여러분들이 느낄 수가 있어요. っきりと考えと私は別物だということが分かるようになっていきます 그러면 여러분들이 정말 생각의 주인으로서 행동할 수가 있는 거죠. そうしたら皆さんはまさしく考えの主人として行動していくことができるのです 그러면 생각의 주인으로서 행동한다는 것은 では考えの主人として行動するということは 생각 없이 사는 사람이라는 게 아니에요, 여러분. 考えなしに生きていくという人ではなくて 판단 없이 사는 바보가 아니라 考えなしに生きていくバカではなくて 정말 本当に 온전하게 다른 사람을 위해서 完全に他の人のために 조언해 줄 수 있는 거죠. 助言をすることができるという 나는 정말 상관이 없는데 私は本当に関係ないんだけれどどうでもいいんだが 너의 이런 생각은 정말 잘못된 것이다. お前のこういう考えは本当に間違っている 나는 정말 상관이 없다. 私は本当にどっちでもいいんだが 나는 너의 그 어떤 생각에 내가 같이 빠져들어갈 필요가 없기 때문에 お前の作っている考えに私が一緒になって落ちる 하지만 必要 네가 はない 만든 생각을 잘 한번 살펴봐라. 누가 만든 생각이냐. 一度お前の作った考えが誰が作った考えか
らよく見てごらん。 이렇게 지적해 줌으로 인해서 そのようにして指摘してあげる 그 사람을 변화시켜 줄 수 있어요. その人を変えることができます。 그 사람이 만약에 그것을 받아들이면 변하는 것이고 もしもその人がその助言を受け入れるならば変わるのである。 받아들이지 않아도 その助言を受け入れなくても 여러분들은 여러분들이 해야 할 일을 다 하는 거죠. 皆さんは皆さんのするべきことをみんなしたということです。 이렇게 피하지 말고 それを逃避するのではなく 대화로 対話で 해결하실 수 있는 거죠. 解決することができるのです。 나는 지금 이렇게 생각하고 있는데 私は今このように考えているんですが、 이 생각은 この考えは 난 다른 생각도 할 수 있다. 私は他の考えを作ることもできる。 너도 너의 생각만을 주장하지 말고 お前も君も君の考えだけに 나처럼 ではなくて私のように考 생각의 선택권을 한번 가져보렴. えの選択権を一度持ってみてごらん。 네 생각을 우기지 말고 君の考えを主張するのではない。 나도 내 생각을 우기진 않을게. 私も私の考えを主張しないから。 이건 내가 만든 생각이니까. これは私の作った考えなんだから。 그러면 너도 너가 만든 생각을 주장하지 말고 君も君の作った考えを主張するんではなく 한번 절충을 해보는 것이 어떠냐. 一度折衷してみた。折衷してみたらどうだろう。 그런 식으로 아주 현명하게 유도할 수 있지 않냐 이거예요, そ 여러분. のようにとても懸命に誘導していくことができるんです。 그런데 일단 내가 내 생각에 빠져버리면은 でも一旦私が私の考えに陥ってしまうと 내 생각을 주장하고 私の考えを主張して 그 생각을 その考えを 자신의 생각을 남한테 강요하게 돼 있어요, 여러분. 私の考えを他人に強要するようになります。 그러면 상대방은 당연히 그걸 느끼고 そしたら相手は当然そのことを感じ 자신 역시 그 사람 역시 자신의 생각에 빠져서 やはりその人も自分の考えに陥って 그 생각을 또 남한테 남한테 투사시키는 거예요, 여러분. その人 강요하는 거예요, 자신의 생각을. その人の作った考えを他の人に強要することになるんです。 그러니까 결국 싸움밖에 안 되는 거예요. ですから結局喧嘩にしかなりません。 그러니 여러분들이 진짜 남을 변화시키려면은 ですから皆さん本当に他人を変えようと思うなら 내가 먼저 변해야 돼요, 여러분. 私がまずは変わらなければなりません。 어떻게 변해야 되느냐? どのように変わらないといけないか。 내가 내 생각으로부터 자유로워야 돼요. 私が私の考えから自由にならなければなりませ 내 ん。 생각으로부터 자유로워지려면 私の考えから自由になります。 이 생각은 내가 만든 것이다라는 아주 투철한 자각이 있어야 돼요, 여러분. この考えは私が作ったものだというふうなそのような強い自覚がなければなりません。 그래야 強烈な 여러분이 사람들하고 대화를 했을 때 そのようなことがあればこそ皆さんが他の人と対話するとき 아주 초연하게 とても超越した対応を 막 생각에 빠져서 사람들한테 화를 내지 않고 考えに陥った人と戦うのではなく 나는 이렇게 생각한다. 私はこんなふうに考えるんだ。 나는 이렇게 생각한다. 私は 하지만 나는 다른 생각을 할 수도 있다. でも私は他の考えをすることもできる 하는 어떤 그런 여유를 가지고 여러분이 대화를 할 수 있는 거죠. というような余裕を持って皆さんは対話することができます。 너도 한번 너가 생각한 것에 대해서 여유를 갖고 だから君が持っている考えに対して一度余裕を持って 지금 너의 생각만을 주장하지 말고 今のうち君の考えだけを主張するのではなくて 나처럼 생각에 여유를 가져봐라. 私のように考えに対して余裕を持ってみてください。 나도 내 생각을 양보를 할 테니 私も私の考えを譲歩してみる。 너도 네 생각을 양보해봐라. 君も君の考えを譲歩してみてごらん。 그러면 아마도 そうしたらおそらく 거기에 응하지 않는 사람은 없을 거예요, 여러분. そこに応答しない、答えてこない人はいないでしょう。 왜냐하면 여러분이 벌써 여러분의 생각으로부터 그 여유가 생긴 것을 그 상대편은 느낄 테니까. なぜなら皆さん自身がすでに皆さんの考えから余裕を持っているということを相手は感じ取りますから。 이게 여러분 큰 노력이 아니에요. 皆さんこれは大きな努力が必要なのではありません。 여러분 우리가 皆さん私たちが 우리한테 죽음이 없다고 하면은 私たちに死というものがなければ 이 삶이 영원한 것이라고 하면은 この人生が生きることが永遠のものだというならば 우리가 여기 이렇게 모여서 私たちがこのように 자각에 대한 얘기를 할 필요가 없어요, 여러분. 自覚について話す必要がありません。 그렇잖아요. そうじゃないですか。 이 삶이 전부인데 この人生が全てなのに 다른 얘기 할 필요가 뭐가 있겠어요? 他の話をする必要がどうしてありま 그냥 すか。 삶 속에 충실하면서 사는 거죠, 영원히.
この人生に生きることに忠実でいればいいんですよ。 근데 여러분 생각해 보세요. 우리의 삶이라는 것은 영원하지가 않아요. でも皆さん考えてみてください。私たちの人生というものは永遠ではありません。 언제 어느 때 끝날지 몰라요, 여러분. いつどのような時に終わるかわかりません。 정말 우린 바로 경험했잖아요, 여러분. 간접적으로. 私たちは今まで間接的にまさに経験したじゃないですか。 테디가 죽기 전에 저하고 메일을 주고 받았어요. テディが死ぬ前に私とメールのやり取りをしました。 아, 이번에 스승님이 오시면 이렇게 한번 해보는 게 어떻겠습니까? 師匠、今度日本に来られたらこんな風にしたらいかがでしょうか。 막 계획을 많이 세워놨더라고요. 計画をとてもたくさん立てていました。 그래서 하여튼 테디가 하고 싶으면 그렇게 해보자. そうだね、テディのしたいようにしてみよう 그런 답장을 보냈어요. という答えを送りました。 그러고 나서는 며칠 있다가 이틀인가 3일 있다가 쓰러졌다는 얘기를 들었어요. そういったことが、そういったやり取りがあってから2、3日してから倒れたというふうなニュースが来ました。 그러니까 삶이란 게 이런 거예요, 여러분. 生きるということ、人生というものはこんなものなんだ。 뭔가 한참 그 정력적으로 뭔가 계획을 해도 何か一生懸命精力的に計画を立てていても、 그 일을 할 수 있게끔 영원한 시간이 주어지질 않아요. その仕事を成し遂げていく永遠の時間があるわけじゃないんです。 그게 문제인 거예요, それ 여러분. が問題なんです。 우리한테 죽음이 있다는 게 문제예요, 여러분. 私たちにとって死があるということが問題です。 죽음이라는 게 뭐예요, 여러분? 死というのは何でしょうか。 어쨌든 삶과의 단절이잖아요. とにかく人との断絶ではない。 삶과의 단절이라는 것은 뭐냐면 人生との断絶ではないですか。 자기가 홀로 되는 거예요. 自分が一人になるということです。 지금은 여러 가지 가족도 있고 今は家族もあり、 친구도 있고 友達もいて、 동반자도 있지만 同伴者もいますが、 그 모든 것으로부터 단절이 되는 것이라 이거예요, その 여러분. 全てのことと断絶をするということです。 내 혼자가 되는 거예요. 私が一人になるんです。 여러분 중음계라는 말 들어봤죠? 중음계. 皆さん、 중음계라는 얘기 들어봤어요, 여러분? 그게 뭐냐면 中文系という 중음계라는 것이 있는데 中文系というものがあるんですが、 그 사람이 죽으면 人が死んだら 바로 영적 세계로 가는 것이 아니라 そのさま霊的世界に行くんではなくて、 그 이 현실과 그 영적 세계의 중간 세계에 좀 한동안 머물러 있게 돼요. 現実世界と霊的世界にの間にある世界に一時期 거기서 물질적인 어떤 世界に閉じ込むこの 거기서 어떤 물질적인 욕망이라든지 어떤 한이라든지 そこで現実的な欲望や恨みとか 뭐 원한이라든지 この恨みとか 애증이라든지 愛の憎悪とか 이런 것이 어느 정도 좀 정화가 된 다음에 영적 세계로 가요, 여러분. そういったものが中間世界である程度浄化された後、霊的世界に行きます。 여러분이 죽는다 그래서 바로 영적 세계로 가지는 않고 皆さんが死んだからといってすぐに霊的世界に行くので 그 はなく、 중간계에 머물러서 中間界にとどまっている。 그 살아생전에 어떤 그 강렬했던 그런 욕망과 그 원한과 生前強烈にあった欲望や恨みや 그런 감정들이 해소되는 기간이 있어요. そういった感情たちが解消される期間があるんです。 그러니까 그것이 해소되는 그 기간이 その解消されるその期間 물론 사람마다 틀리지만 もちろん人によって違うでしょうが、 제가 여기서 무슨 얘기를 하려고 하냐면 ここで私が何を言いたいかというと、 그 일본 사람들은 日本人 이 그 중흥계에서 머무는 기간이 굉장히 오래 가요. 中間界にとどまっている期間がとても長いんです。 그건 왜 그러냐면 それはなぜそうかというと、 이 살아생전에 확 풀어내질 않고 生前の間、パッとこの思うこの感情を表さずに、 꾹꾹 참고 있다가 ずっとこの我慢していて、 죽으면 死んだら 그 꾹꾹 참고 있던 그 무의식이 ずっと我慢し続けていた 서서히 나오는 거예요. 그 눌렀던 감정들이. この押し詰めていた感情が少しずつ出てくるんです。 그러니까 시간이 오래 걸리는 거예요, だ 여러분. から時間が長くかかるんです。 늘 일본에 가면 그걸 제가 느껴요, い 여러분. つも日本に行くたびに私が感じます。 그러니까 여러분들은 だから皆さんは 이 살아생전에 生前に 다 풀어내고 사는 게 좋아요, み 여러분. んな解き放って生きていくのがいいです。 싫으면 싫다, 嫌だったら嫌だ、 좋으면 좋다. 良ければいい。 그리고 또 그걸 행동으로 옮겨서 そしてそれを行動に移して 뭔가 참고 살질 말아야 돼, 何 여러분. か我慢して生きないでください。 그리고 그냥 자기의 기분을 얘기를 해, 여러분. そして自分の気分を話してください。
어떡하지 하면서 막 혼자 괴로워서 울지 말고 どうしようというふうに一人で苦しんで泣くんではなくて、 그냥 다 털어내 여러분 みん 얘기해서 なもうあからさまにしてください。 상대편한테 相手に、 아 이거 내가 이렇게 얘기하면 상대편이 상처받지 않을까 私がこんなふうに話したら相手が 이게 傷つかない 이게 예의가 아니지 않는가 そういうことは礼儀ではないんじゃない 아니 か。 내가 먼저 살아야지 지금 상대편 걱정해주게 됐어요 여러분 まず私が生きないといけないでしょう。相手の心配なんてしている余裕はありません。 내가 참으면 귀신으로 오래 살아야 되는데 私が我慢していったら幽霊として長い間生きるできないの。 그러니까 그게 유쾌하질 못해 여러분 그 기간이 その期間というものは愉快ではいられないんですよ。 그러니까 일본은 너무나 그 귀신들이 많아요 여러분 日本にはとても幽霊が多いです。 그러니까 참고 살았던 사람들 我慢して生きていたから生きている人たち。 그러니까 있잖아요 여러분 그 여길 떠나질 못해요 물질 세계를 잘 だからこの世界を現実世界を離れていく。 그러니까 물질 세계의 욕망이었잖아요 여러분 物質世界の欲望だったじゃないですか。 그러니까 그걸 풀 데가 없으니까 계속 물질 세계도 아니고 영적 세계도 아닌 그 딱 중간계에 있는 걸 중음계라고 하는 거예요 物質世界の欲望なので、その欲望がある限り霊的な世界に行くことができなくて、物質と霊的世界の中間である中間界というところにとどまっている時間が長くなるんです。 그러니까 특히 유흥가가도 굉장히 많다 여러분 그런 귀신들이 特に遊郭ではとてもたくさんいます。 그러니까 그 대신 성욕을 이렇게 보는 걸로 푸는 거예요 여러분 だから自分の代わりに性欲を満たしている姿を見て自分の欲望を解いていっているんです。 그리고 또 남이 싸우는 데 가고 それも他人が争っているところに行って喧嘩して 또 흥분 잘하는 사람 옆에 붙어서 力の強い人の 같이 폭발하고 감정 폭발하고 興奮している人の横について自分も一緒に興奮する。 또 더 부추기고 そしてもっとそれを興奮させて、 그러니까 어떤 사람이 그 우발적으로 살인을 하게 되고 폭력을 행사하게 되고 だからある人はそれを殺人にしてしまったり、暴力を及んだり、 그게 それは 꼭 이런 자각 공부를 안 해도 このような資格の勉強を必ずしなくては 이게 쌓인 게 있으면 안 돼요 여러분 積もっているものがない面があってはいけないという、 무엇이든 쌓인 게 있으면 그것은 썩게 돼 있는 거예요 その積もり重なっているものがあったらそれは腐ってしまうんです。 여러분들 감정적으로 다 풀어내고 살아야 돼요 그게 좋아요 皆さんの感情をみんな解き放っていかないといけない。 그러니까 어떤 그게 상대방과의 그 문제라고 하면은 대인관계의 문제라고 하면은 それが相手である対人関係の問題であるとするならば、 대화를 통해서 対話を通して 분명히 자기 의견을 표명하고 はっきりと自分の意見を弁明して、 자기 입장을 밝히고 自分の立場を明らかに 내 して 생각을 밝히고 私の考えを明らかにして 정리를 해버리시는 게 좋아요 여러분 整理をしてしまう方がいいです。 자꾸 참고 だから我慢せずに 상대편 생각하고 그러면 안 돼 여러분 相手のことを考えてはいけない。 자기가 병이 나 여러분 自分が病気になってしまいます。 그러니까 여러분 우리한테는 だから私たちには 이게 죽음이 있기 때문에 死があるので、 살아있을 때 生きている時に 이 삶에 대해서 生きることに対して 어떤 분명한 해답을 얻어야 되는 거예요 여러분 はっきりとした回答を得ないといけません。 그래야 そうすれば 우리가 제대로 사는 거죠 여러분 そうすればこそきちんと生きることができるではないですか。 그 삶에 대한 해답이 없이 살다가 生きることに対する回答なしに生きている。 갑자기 죽음이 찾아오면 얼마나 당황스러워요 여러분 どれほど突然死がやってきてしまったらどれほど当惑することでしょうか。 완전히 이런 삶에 있어서 격리가 돼버리는 건데 完全にそれは生きることから격리 離れてしまうことになる。してしまう。 아니 따로 떨어져 버려진다 領地は何だ 분리가 된다 死というものは生きることから人生から完全に隔離することなのに、 그러니까 여러분 얼마나 황당해 늘 같이 이렇게 지내다가 皆さんどれほど当惑するでしょう。いつもこのように一緒に過ごしていながら、 늘 익숙한 환경에서 있다가 いつも慣れきっている環境にいなが 늘 ら、い 익숙한 사람들하고 있다가 つも慣れている人たちといながら、 갑자기 자기 혼자 다른 환경에 처해지게 되는데 突然自分一人で別の環境に対してしまうようになる。
얼마나 당황스럽겠어요, ど 여러분. れほど当惑するでしょうか。 당연히 당황하게 되잖아요, 여러분. 当然当惑するでしょう。 근데 전 인류의 99.999%가 でも全人類の99.99% 그렇게 죽고 나서 다 당황을 해요, 여러분. 死んだ後そのように当惑しているんです。 당연한 거 아니에요, 여러분. 당황하게 되지. 当然のことでしょう。当惑することになるでしょう。 자기 혼자 환경에서 뚝 떨어져 가게 되니까 순간적으로는. 瞬間的に自分一人で違う環境に行くんですから。 그런데도 불구하고 そうであるにもかかわらず、 처음에는 굉장히 당황을 해요. 初めはとても当惑するんですが、 그러니까 오래 또 그 당황하는 기간이 긴 사람도 있어요. 当惑する期間が長い人もいます。 그런데 でも 본인 스스로가 이상한 현상을 발견하는 거예요, 여러분. 本人自らにおかしな事実を発見するんです。 내가 이상한 환경에 와 있는데 그럼 내가 죽은 건가? あ、私が変な環境に来ているんだが、私は死んだんだ。 죽었는데 내가 왜 이렇게 살아있지? 死んだのに、私がなんでこんな風に生きてるんだろう。 죽으면 모든 게 끝나고 깜깜하고 死んだら全てが終わりで真っ暗で、 아무것도 몰라야 되는 게 아닌가? 何にもわからないはずじゃないだろうか。 그러니까 나는 지금 내가 지금 분명히 살아있네. 私は今はっきりとこのように生きてるね。 난 죽은 게 아닌가 보다. 私は死んだんじゃないみたいだ。 그럼 이제 어떻게 해야 되지? じゃあ、これからどうしたらいいんだろう。 그러니까 자기가 だから自分 뭔가 이상해도 何かおかしなことではある。 영적 세계에 와 있다라는 것을 霊的世界 이해를 못해요, 여러분. 霊的世界に来ているということを理解できないんです。 왜? なぜなら、 보통 일반적인 사람들은 어떤 생각을 하고 있겠어요, 여러분? 一般的な人たちはどんな考えをしているでしょう。 죽으면 그만이다. 死ねば終わりだ。 모든 게 다 끝이다. 全てのことが終わ 그냥 り。 깊은 잠속에 빠져드는가 보다. 深いそこに落ちていくようなものがある。 그러니까 괴로우면 끝내고 싶다. 辛いから終わりにしたい。 자살을 하자. 自殺しよう。 그 자살해 죽는 사람이 있잖아요, 여러분. そのようにして自殺する人がいるでしょう。 그 자살해 죽는 사람들의 심리가 뭐겠어요, 여러분? 自殺する人たちの心理は何でしょう。 뭔가 다른 게 다 모든 걸 다 잊고 싶다. 괴로움이고 뭐고 다 잊고 싶다. 辛さであろうと何であろうと全て忘れ去ってしま 다 う。 포기해버리고 싶다. みんな諦めてしま 다 う。 잊고 싶다. みんな放棄してしまいたい。 그러니까 다 잊어버리자고 자살을 하는 거거든, その 여러분. ようにして全て忘れたいから自殺をするのである。 그런데 그렇게 해서 자살을 해서 죽었어요, 여러분. そのようにして自殺をして死にました。 응? 근데 정신이 들거든 다시. でもまだ気がつくんですよ。 어떻게 된 거지? あれどうしたんだろう。 자기가 생각했던 거하고는 전혀 다른 세계가 또 펼쳐지니까 그래서 당황을 하는 거예요, 여러분. 自分が思っていた世界と全く違う世界が繰り広がるのでまた当惑するんです。 사람이 당황하는 이유가 뭐예요, 여러분? 人が当惑するわけは何でしょう。 자기가 평소에 생각하고 있던 거하고는 완전히 다른 방향으로 펼쳐지니까 당황을 하는 거 아니에요, 여러분? 自分が常日頃考えていた方向とか全く違うことが繰り広 그러니까 がる。 사람들이 죽고 나서 다 당황하는 이유는 人が死んで当惑するそのわけは 자기가 생각했던 죽음하고는 너무나 다른 세상이 펼쳐지니까 다 어리둥절해 하는 거예요. 自分が思っていたその新世界とは全く違う世界が繰り広がるので当惑するんですよ。 그럼 모든 사람들이 어떤 생각을 하고 있어요, 여러분? 죽기 전에. すべての人たちはどんな考えを持っているでしょう。死ぬ前に 당장 여러분들 죽음이 뭐예요? 한번 물으면 皆さんに死とは何ですかというふうに聞いたなら 죽음에 대해서 아는 사람이 없어요, 여러분. 死に対して分かっている人はいない。 그냥 뭐 정신을 잃고 아무것도 없고 그냥 말 그대로 죽는 것 끝 아니겠습니까? ただ気を失って何もなくなってもう文字通りただ死んでしまう。 여기는 여러분들조차도 내가 이렇게 갑자기 물어보면 그렇게밖에 대답을 더 해요? ここにいる人たちに私が突然聞いたならば皆さんでさえもそのような答え 다른 생각이 안 들잖아, 지금 여러분. せざるを得ないでしょう。他の考えは起こらないでしょう。 그러니 だから 당연히 当然 그런 사람들은 다른 세상이 펼쳐지니까 당황을 하게 되는 거예요, 여러분. 자기가 생각했던 죽음하고는 완전히 다른. 一般の人たちは自分が思っていた死の世界と全く違う環境が繰り広がるので 분명히 죽었다고 생각을 했는데 다시 깨어나서 의식의 활동을 하거든. 明らかに死んだと思っているのにまた意識の活動が始まるんです。 이게 인류의 99.99%가 겪는 죽음이야, 여러분. これが人類の 99.99% がぶち当たる死です。 아니 이게 말이 되는 거냐고, 여러분. 話になるでしょうか。 아니 살아있을 때 뭐 했냔 말이야, 여러분. 生きていた時に一体何をしていたんでしょう。 아니 어떻게 이런 가장 근본적인 문제를 해결을 못하고서 根本的な問題を解
이 근본적인 문제가 해결이 안 되고서 우리가 어떻게 산다고 생각을 할까, 여러분? 根本的な問題を解決することができずにいるのになぜ生きているということができるんでしょう言えるんでしょうか。 그러니까 이 사람들이 정말 이상한 거예요, 이상한 거. だから人というのは本当におかしいです変ですよ。 자기한테 금방 그런 그 시간이 찾아올 텐데 自分にはそんな時間が死という時間が必ず来るすぐにやってくるはずなのに。 투어 오기 전에 생각이 나가지고 ツアーの前に思い出して 테디가 뭐 하나 봤더니 テディが何をしているんだろうというふうに見たら 뭐 이상한 모자를 쓰고서 또 뭐 이상한 짓을 하고 앉았더라고요. おかしな帽子をかぶっておかしな場所に座っていたんですよ。 에이, 뭐 그건 뭐 중요한 얘기는 아니니까. でもそれは大事なことじゃないから。 그러니까 이거는 여러분 무슨 어떤 교리나 무슨 어떤 하나의 뭐 무슨 철학이 아니라 종교적인 얘기도 아니고 これは一つの教理や哲学や宗教的 이게 な話ではありません。 지금 나의 현실 아니에요, 여러분. 나의 현실. 私の現実ではないんですか。 그러니까 여러분이 살아 있을 때는 だから皆さんが生きている 반드시 삶에 대한 이해, 必ず生きているという 죽음에 대한 이해를 生きることということに対する理解 그냥 を 모든 것 젖혀놓고 완벽하게 이것을 거기에 대한 해답을 얻어야 되는 거야, すべ 여러분. てそのすべてに対する完璧な回答を得なければなりません。 그리고 살아 있을 때 그것만이 제일 중요한 일이에요. そして生きている間、それだけが一番大事なことです。 그 외에 다른 중요한 일이 뭐 있을까, 여러분? それ以外に大事なことがどこにあるでしょう。 돈 벌고 お金を儲け 결혼하고 結婚して 애 기르고 赤ちゃんを産んで 사업하고 事業をして 이게 뭐야, 여러분? これが一体何でしょう。 그러다 죽으면 そういうふうなことをして死んだ 돈이고 가족이고 자식이고 부모고 친구고 어디 있어요? 金であろうと家族であろうと子供であろうと事業であろうとそれがどこにあるでしょう。 그 한순간에 다 사라져 버리는 것이지. 一瞬にしてそれは皆消えてしまうものです。 근데 그게 영원히 갈 거라고 생각을 하세요, 여러분? どうしてそういった者たちが永遠に行くというふうに思われるんでしょう。 그러니까 여러분들 지금 이게 무슨 도 닦는 사람뿐만이 아니라 ですからこれは決して求道をする人たちだけの話では 진짜 이 문제를 해결하기 위해서 本当にこの問題を解決するために 뭐 도를 닦아야 된다 이런 게 아니라 求道しないといけないということではない。 이건 정말 내가 これは本当に私 살아 있을 때 私が生きている 반드시 해답을 찾아야 되는 必ず回答を得ないといけない。 나한테 지금 가장 중요한 일이구나. 私にとって最も大事なことなんだな今。 이거를 계속 여러분이 깨달아야 돼. それをずっと思い続けないといけません。 다른 건 정말 아무 중요한 일이 아니라니까, 여러분. 他のことは本当に重要なことではないんです。 어떤 하나의 인생의 삶이라는 것은 一つの人生というのは 여러분들이 지금 이런 식으로 사는 것은 皆さんがこのように今生きているというのは 한두 번도 아니고 지금 벌써 몇만 번째 살아왔다니까, 여러분들이. 一度や二度ではなくてもうすでに何万回も生きてきたんです。 그래도 몇만 번을 살면 뭐예요, 여러분? その何万回も生きたことって何でしょう。 늘 가장 그 삶에 대한 해답을 찾으려고 노력을 안 했기 때문에 いつもその生きることに対する回答を得ようと努力しなかったので、 응? 진정한 삶에 대한 이해를 못하고 그 해답을 못 찾았기 때문에 真なる誠の生きることに対するこの回答を得ることができなかったので、 그냥 느닷없이 죽음을 맞이하다가 いつもこの突然やってくる死にやられてしまって、 당황을 하다가 慌ててしまって、 포기하는 삶을 살다가 もう諦める人生を送って、 또다시 여기로 돌아와서 また再びここに戻ってきて、 계속 다람쥐 쳇바퀴 돌듯이 またずっと続けてリスのこの 그렇게 산 거예요, 繰り 여러분. 返し 그러니까 이런 삶이 지겹지 않냐 이거예요, 여러분. このような人生がもう飽き飽きしないでしょうか。 여기서 한번 도약을 한번 해볼 그런 의욕이 안 생기냔 말이에요, 여러분. ここで一度跳躍を起こす意欲が湧かないでしょうか。 내 문제니까 私の問題なんですから。 내가 알려고 해답을 찾고자 하려고 원하면 私が分かろうと回答を得ようと思えば 반드시 해답이 찾아져요. 必ず回答を得ることができます。 내가 그 의지만 있으면 私のその意思さえあれば 내 정말 삶과 죽음에 대해서 반드시 어떤 내가 그 해답을 찾겠다라고 여러분이 굳게 마음을 먹으면 私が生と死のその回答を必ず得てみるという強い意志を出せば 계속 그런 의지를 가지면 ずっと続けてそのような意志を持てば 여러분들의 생각이 계속 그 방향으로 흐를 것이고 また皆さんの考えはずっとそのような流れに流れていく 여러분들이 계속 그런 사고방식을 갖다 보면 皆さんがずっと続けてそのような思考回路を 여러분의 가치관, 皆さんの価値観
삶의 방식이 틀려질 것이고 皆さんの性の生きるやり方が 여러분들의 생각과 가치관과 생활 방식이 틀려지면 皆さんの考え価値観生活方法が変わっていけば 당연히 当然 여러분 눈앞에 새로운 세상이 펼쳐지게 돼 있는 거예요, 当 여러분. 然皆さんの目の前に新しい世界が広がっていくでしょう 새로운 경험을 할 수밖에 없는 거예요, 여러분. 新しい経験をせざるを得なくなるんです 왜 새로운 경험을 여러분들을 못 하냐면 なぜ新しい経験を皆さんができない 당연히 여러분들이 안 찾아서 그런 거예요. 当然皆さんがそれを探して 노력을 안 해서 그래요. 努力をしていないからです 찾고자 하는 의지를 가지고 探してみようという 그 노력을 하면은 意思を持って努力をする 그냥 어느 누가 할 것 없이 반드시 그것에 대해서 해답을 얻게 돼 있어요, 여러분. どこの誰であることも必ずその回答を得られるようになっています 그건 어떤 사람 특정한 사람만이 해답을 구할 수 있는 게 아니에요. ある特定の一部の人たちが回答を得られるわけではありません 갑자기 요즘에 저 심장이 안 좋아서 심장마비가 자꾸 와가지고 突然この頃私は心臓が良くなって心臓麻痺になりそうで 이거 봐 여러분 이렇게 강의하다가도 사람이 죽을 수가 있다니까. 皆さん見てくださいこのように講義をしながらも人は死ぬかもしれないんです 그래도 나는 여한이 없어요. でも私はもう心残りがありません 강의하다 죽으니까 여러분. 講話をしながら死ぬんです 이게 사람이 그래서 옛날에 부처님이 昔お釈迦様が 이 사람의 목숨이라는 것은 人の命というものが 숨 하나에 달려 있대잖아요, 여러분. 呼吸一つにかかっていると言ったじゃないですか 한숨만 들이쉬지 못해도 죽고 一息吸うことができなくても死ぬ 숨을 내뱉지 못해도 죽는다잖아요, 여러분. 一息吐くことができなくても死んでしまう 그러니까 우리가 뭐 대단한 게 아니야, 여러분. だから私たちの性というものは命というものはそう 입 모양만 틀렸을 뿐이지 금붕어하고 똑같은 거 아니에요, 여러분. 口の形が違うだけでポイと金魚と同じですよ 이렇게 여러분 한번 거울을 보면서 금붕어 흉내를 내봐요. 皆さん鏡を見て一度金魚の真似をしてみてください 그럼 어떤 걸 느끼냐면 そしたらどんなことを感じる 야 か 이게 사는 게 아니구나 이거. こんなふうに生きるのは生きてるって言えることじゃないんだな 야 정말 정신 차리고 本当に気持ちをしっかり 자각해야 되겠다. 自覚をしないといけないな 이 뻥긋뻥긋이 언제 끝날지 어떻게 하냐. 口をパクパクさせる性がいつ終わるかわからないよ 소름 끼치잖아요, 여러분. 鳥肌が立ちませんか皆さん 아, 테디가 살아있어서 저기 앉아가지고 또 엉뚱한 질문하고 혼자 좋다고 웃고 이런 걸 못 보니까 얼마나 심심해요, 여러분. テディが生きていてあっちに座ってまたこうわけのわかんない質問をして答えを聞いてまた笑ってそういう彼がいないからどれほどつまらないことでしょう 늘 혼자 엉뚱한 질문하고 자기가 제일 먼저 웃었잖아요. いつも一人でもうわけのわからない質問をしてたじゃないですか自分で自分で笑ってたじゃないですか。自分のギャグに笑って一番最初に。そのテディが寂しい。 지금 막상 없으니까 너무나 서운하잖아요, 여러분. 아, 一人がいないから本当に寂しいだろう物足りないの 이젠 그런 테디의 개성과 우리의 개성이 만날 수 있는 시간은 이제 끝인 거예요, 이번이. テディのような個性と私たちの個性が出会う時間はもう終わったんですよ 그러니까 이 진실이라는 것은 여러분 真実というものは 어떤 이러한 단절이 일어나는 게 진실이 아니라 乱絶が起こるというのが真実ではなく 영원히 같이 하는 거거든, 여러분. 永遠に共にするというのが真実です真実なものです 그러려면은 そうであるためには 여러분이 영원한 존재가 되어야 되는 것이죠. 皆さんが永遠の存在にならねばなりません 여러분들이 영원한 존재가 되기 위해서는 皆さんが永遠の存在になるためには 내가 영원한 존재라는 것에 대한 자각이 필요해요. 私は永遠の存在だということの自覚がないといけません 자각을 해야만이 自覚をすればこそ 깨어나야만이 目覚めればこそ 나의 진정한 정체를 알 수 있는 거잖아요, 여러분. 私の本当の正体を知ることができるんです 내가 어떤 존재라는 것, 私がどんな存在か 그 정체성을 알아야만이 そのアイデンティティを分かればこそ 여러분들은
그래야만이 여러분들은 영원한 존재가 될 수가 있죠. そうすればこそ皆さんは永遠の存在になることができます。 영원한 존재가 서로 돼야 영원히 우리가 같이 할 수 있는 거예요, 여러분. 永遠の存在になればこそ私たちは共に永遠に生きることができるんです。 지금 언제 어느 때 사라져 버릴 수 있는 이 육신이 나라고 주장하는 한 いついかなる時に消えてしまうかわからないの肉体こそが私たち 우리는 이별을 피할 수가 없어요, 여러분. 主張している限り私たちは別れということを避けることができません。 지금 오늘 처음 듣는 분들도 있을 테니까 다시 한번 얘기하지만 今日初めて聞く方もいるでしょうから私がもう一度話します。 전 세계 억만장자 수는 10,000명이 되지만 全世界に億万長者の数は1万人になりますが 이렇게 자각을 공부하고 자각에 대해서 이해하고 자각을 하려고 노력하는 사람은 전 세계 1,000명이 안 넘어요. このように自覚のことを勉強し自覚のことを理解し自覚を行おうと努力する人は1000人しかいません。 이 사실을 정말 이 진실을 받아들이세요, こ 여러분. の事実この真実を受け入れてください。 이 진실을 받아들이면 この真実を受け入れたら 지금의 이 시간과 이 인연이 얼마나 소중한 것인가, 今のこの時間とこの因縁がどれほど大事なことか 지금의 나는 얼마나 신으로부터 축복받은 존재인가, 今私は神からどれほどと祝福された存在か 정말 나는 더 이상 바랄 게 없구나, 정말. 本当に私はもうこれ以上願うことがない願うことがないんだな 난 이제 자각을 만나게 됐으니 私はもうすでに自覚に 이제 자각을 시작하게 될 수 있으니 そして自覚を始めることができるんだから 이 전 세계 0.001%도 안 되는 그 중에 내가 깨었구나. 全世界の 0.0001% にも満たないその中に私は入ったんだな 그 로또에 당첨된 것도 이런 로또에 당첨된 게 어디 있는가. 宝くじに当たるとは言ってもこのようなすごい宝くじに当たるなんてどういうことだろう 나는 정말 더 이상 바랄 게 없다. 私はもうこれ以上願うことはない 그러니까 열심히 자각만 하자. 一生懸命自覚だけしよう 이 신이 내린 축복을 만끽하자. この神がくれた祝福を満喫しよう 그렇게 생각을 하셔야 되는 거죠, 여러분. そのようにお考えにならないといけないでしょ 자각으로는 해결이 안 되는 것이 없어요. 自覚によって解決されないことはありません 여러분이 자각을 하면 皆さんが自覚 억만금이 없어도 나는 행복하다고 할 수가 있어요, 여러분. 1億ドルがなくても私は幸せだということができます 그렇죠, 여러분? そうでしょう皆さん 얼마나 대단해, 자각이라는 것이, どういう 여러분. ことすごいことでしょう自覚は 응? 후미, 클레오파트라 같은 여자친구가 없어도 これをバトラのような 자각이 있으면 女友達がいない 나는 외롭지가 않다. 自覚があれば私は寂しくない 그렇잖아. そうじゃないか 물론입니다. 아유, 그니 얼마나 대단해, 여러분, 자각이. だからどれほどすごいことだろう自覚は 세계의 미인이 없어도 世界中の美女がいなくても 외롭지가 않다. 寂しくはない 이 자각이 힘하냐, そ 여러분. れが自覚の力じゃないか